ఒకలేమో రీసెర్చ్ల ప్రకారం ఓన్లీ ఎగ్ వైటే తినకూడదు, లోపలిది కూడా తినాలి అని ఒకలంటారు. ఇంకొకలేమో ఎగ్ వైట్స్ ఆర్ ది బెస్ట్ ప్రోటీన్ సోర్సెస్, ఓన్లీ ఎగ్ వైటే తినాలి, లోపలిది తినవసరం లేదు. అసలు ఏది నమ్మాలి, ఎవరిని నమ్మాలి? మార్కెట్ లో న్యూట్రిషనిస్ట్లని, డైటీషియన్లని చాలా మంది వచ్చారు కాబట్టి కన్ఫ్యూజ్ చేసి పడదొబ్బుతున్నారండి మనల్ని. నిజంగా ఎగ్ వైట్ తినాలా, లోపలిది కూడా కలిపి తినాలా, అసలు ఎగ్ అయితే తినడం మానేయాలా? ఈ గుడ్డు కాంట్రవర్సీ మొత్తం తెలియాలంటే మీరు గుడ్డు లవర్స్ ఎవరైనా ఉన్నారా? వెజిటేరియన్స్ కూడా గుడ్లు కొంతమంది చాలా మంది తింటారు. మీరు గుడ్డు తిన్నట్టయితే ఒక లైక్ గట్టిగా కొట్టండి. గుడ్డు ఎలా తినాలి? బాయిల్ చేసుకుని తినాలా, ఆమ్లెట్ చేసుకుని తినాలా, ఎగ్ వైట్ తినాలా, లోపలిది తినాలా? అసలు గుడ్డు గురించి మొత్తం రోస్ట్ చేసి పడద్దు. కోడి ముందు వచ్చిందా, గుడ్డు ముందు వచ్చిందా? తెలుసా? ఆన్సర్ తెలుసా మీకు? కింద కామెంట్ చేయండి చూద్దాం. ఏంటి ఇప్పుడు అసలు నీకు ఎందుకు ఇవన్నీ, ఎందుకు అలా? చాలా మంది నాకు ఇన్స్టాగ్రామ్ లోని వీడియో చూపించారనమాట. ఒకసారి మీరు కూడా ఒక లుక్ వేసుకో. ఇప్పుడు రీసెంట్ రీసెర్చ్ ప్రకారం ఏంటంటే ఓన్లీ ఎగ్ వైట్స్ తింటే మన బాడీ ప్రోటీన్ అబ్జార్బ్ చేసుకోలేదంట. ఓకే, వైట్ తో పాటు ఎల్లో తినాల్సిందే కంపల్సరీ. మీరు కూడా ఏమైనా క్వశ్చన్ ఉంటే డిఎం చేయండి, ఒక వీడియో చేసేద్దాం. ఎస్, ఈయన అంటున్నట్టు రీసెంట్ గా కొన్ని రీసెర్చ్ ఆర్టికల్స్ అనేవి చెప్తున్నాయి అనమాట. ఇక్కడ ఇచ్చాను కదా, ఓన్లీ ఎగ్ వైట్స్ తింటే, అంటే చాలా మంది బాడీ బిల్డర్స్ దగ్గర నుంచి పెద్ద పెద్ద సెలబ్రిటీల వరకు ఎగ్ వైట్స్ మాత్రమే తింటారు. అలా తింటే రీసెంట్ రీసెర్చ్ ప్రకారం చెప్తున్నది ఏంటి అంటే మీ బాడీలో డైజెషన్ అనేది, పవర్ అనేది బాగా తగ్గిపోతుంది. ఎంత మీరు గట్టిగా తిన్నా, ఎంత హెల్దీ ఫుడ్ తిన్నా, ఇట్స్ నాట్ వాట్ యూ ఈట్, ఇట్స్ వాట్ యూ డైజెస్ట్. మనం డైజెస్ట్ చేసుకుంటేనే మనకు ఆ న్యూట్రిషన్ అనేది అబ్జార్బ్ అవుతుంది. గుడ్డు మనం ఎందుకు తింటాం? సింపుల్ గా ప్రోటీన్, చీప్ అండ్ బెస్ట్ ఆప్షన్. ఇప్పుడు చికెన్లు, మటన్లు, పన్నీర్లు ఇవన్నీ చాలా కాస్ట్లీ ఆప్షన్. మనకి చీప్ గా దొరికేది గుడ్డు ఒకటి. మనం తిన్నప్పుడు అందులో ఉండే ప్రోటీన్ ని మన బాడీ ఆల్మోస్ట్ 91% యూటిలైజ్ చేసుకుంటుంది అని. ఈయన అంటుంది ఏంటంటే లోపలిది తినకపోయినా పర్లేదు, ఓన్లీ ఎగ్ వైట్ తినాలని ఈయన అంటున్నారు. ఇద్దరు డైటీషియన్లు. ఎందుకు ఎగ్ వైటే మనం తినాలి, ఎందుకు లోపలిది తినకూడదు అంటే సింపుల్ లాజిక్ అందరికి తెలిసి ఉంటుంది. లోపలిది మన క్యాలరీస్, అంటే ఒక ఎగ్లో 70 క్యాలరీస్ ఉంటాయి. ఇది 100% సైంటిఫికల్గా రాంగ్ అని నేను చెప్తాను. అది తన ఒపీనియన్, ఇది నా ఒపీనియన్. సో ఇట్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్. మన యొక్క ఎగ్ న్యూట్రియంట్స్ వస్తూ ఆ ఎల్లో కూడా తీసుకుంటేనే మన బాడీ పోనీ అబ్జార్బ్ చేసుకోదు అనుకుందాం. ఇప్పుడు నేను ఎప్పటి నుంచో ఎగ్ వైట్స్ తింటున్నాను, అంటే అప్పుడప్పుడు ఫుల్ ఎగ్ కూడా తింటాను నేను, నాట్ అన్ ఇష్యూ. మీరు అబ్జర్వ్ చేసుకుంటే పెద్ద పెద్ద బాడీ బిల్డర్స్, ఆర్నాల్డ్ కానీ, వీళ్ళందరూ సెలబ్రిటీస్ కానీ, బాడీ బిల్డర్స్ కానీ ఒకప్పటి నుంచి జనరేషన్స్ నుంచి ఆర్నాల్డ్ నుంచి ఎగ్ వైట్స్ తింటున్నారు. మరి వాళ్ళకి అంత కండలు ఎలా వచ్చే ప్రోటీన్ అబ్జర్వ్ అవ్వకపోతే? ఈ ఒక్క లాజిక్ ని మనం అబ్జర్వ్ చేసుకోవాలి. ఎందుకంటే ఎవరు ఏది చెప్పినా గుడ్డిగా మనం నమ్మకం. వైట్స్ కి ఒక ఎల్లో తినాలని ఉంటుందా, లేకపోతే అలాగే హోల్ ఎగ్ తీసుకుంటే మంచిది. విశ్లేషించాలి, అనాలిసిస్ చేయాలి. ఈ ఒక్క పాయింట్ మాత్రం రైస్ చేస్తున్నారు పెద్ద పెద్ద బాడీ బిల్డర్స్. ఎప్పటి నుంచో తింటున్న వాళ్ళందరికీ మరి కండలు ఎలా వచ్చాయి? ఓన్లీ ఎగ్ వైట్స్ తింటూ ఎలా పెంచారు? కేజ్ లో ఉన్న ఎగ్స్ కాకుండా కేజ్ ఫ్రీ బయట ఉన్న ఎగ్, చికెన్ నుంచి వచ్చే ఎగ్స్ తీసుకుంటే. ఈ కేజ్ ఎగ్స్ ఏంటి, కేజ్ ఫ్రీ ఏంటంటే చాలా మంది ఈయన చెప్పిన పాయింట్ 100% రైట్. ఇప్పుడు మనందరం కూడా బయట మార్కెట్లో కొనుక్కొని తినేస్తూ ఉంటాం, కానీ దాంట్లో 90% దాంట్లో కెమికల్ ఇంజెక్షన్స్ ఇస్తున్నారని ఎంతమందికి తెలుసు మీలో? చిన్నపిల్లలు ఇప్పుడు చాలా వరకు బేగా మెచ్యూర్ అయిపోతున్నారు. ఒకప్పుడు చాలా లేట్గా మెచ్యూరిటీ వచ్చేది, కానీ ఇప్పుడు చాలా బేగా మెచ్యూర్ అయిపోతున్నారు. ఎందుకు? వీళ్ళు ఇచ్చే ఆ కెమికల్ ఇంజెక్షన్స్ వల్ల ఎగ్లో వీళ్ళు ఫాస్ట్గా గ్రో అయిపోతున్నారు. మనం గుడ్డుని తినడం అయితే ఇంపార్టెంట్ కాదు, దాన్ని సెలెక్ట్ చేసుకోవాలి. ఇంజెక్షన్లు అని, కెమికల్స్ అని ఏవేవో ఇస్తారు. ఇప్పుడు కోళ్ళకి కూడా, వాళ్ళకి చికెన్కి, పన్నీర్కి కూడా ఇలా చాలా వచ్చాయి అనమాట. అది ప్రొడక్షన్ పెంచాలి, వాళ్ళకి ఇంకో చికెన్ పెద్దది అవ్వాలని ఒక ఇంజెక్షన్, ఇలా కెమికల్ అయిపోయింది అనమాట. వాళ్ళు బిజినెస్. ఒకవైపు ఎగ్ వైట్ తినాలని ఒకరు అంటారు, ఇంకోవైపు హోల్ ఎగ్ తినాలని ఒకటి అంటారు, ఇంకోటేమో ఎగ్గే తినొద్దు అంటారు ఇంకొకరు అంట. మిమ్మల్ని కన్ఫ్యూజ్ చేయడానికి చాలా మంది ట్రై చేస్తున్నారు. కాబట్టి మీరు ఫస్ట్ ఫిక్స్ అవ్వాల్సింది ఏంటంటే అసలు వాళ్ళెవరు మనకి చెప్పడానికి. వాళ్ళని ఎవరిని ఇప్పుడు ఇక్కడ ఉన్న డైటీషియన్స్ కానీ, న్యూట్రిషనిస్టులు కానీ, నేను వాళ్ళని ఎవరిని నేను తప్పు పట్టట్లేదు. ఎందుకంటే వాళ్ళకి తెలిసిన నాలెడ్జ్ వాళ్ళు షేర్ చేస్తున్నారు. మరి నేనేమంటానంటే కొంతమందికి హోల్ ఎగ్ తింటే పడుతుంది, కొంతమందికి ఎగ్ వైట్ తింటే పడొచ్చేమో, కొంతమంది ఎగ్ వైట్ లోపల తింటే లోపలిది చూస్తేనే స్మెల్ వచ్చేస్తుంది ఎల్లో, మందికి లోపలిది ఇష్టమేమో. ఎవరు ఎన్ని చెప్పినా సరే ఇప్పుడు ఈ రీసెర్చ్లన్నీ, ఆర్టికల్స్ అని, డైటీషియన్లని, యూట్యూబ్ లో, మీడియాలో వందల కొద్ది నోరులు వాగుతూనే ఉన్నాయి. ఫ్రీ కదా, అలా వాగుతూనే ఉంటాం. మన బాడీకి ఏం పడుతుంది అనేది నువ్వు మాత్రమే తెలుసుకోగలవు. వీళ్ళు రైట్, వీళ్ళు రాంగ్ అని కాదు. ఈయన కేసులో రైట్ అయ్యి ఉండొచ్చు. రీసెంట్ ఆర్టికల్స్ కూడా అలాగే చెప్తున్నాయి. ఈయన కేసులో రైట్ అయ్యి ఉండొచ్చు. అందరూ కూడా మన మంచిగా చెప్తారు, కానీ సో ఎవరిని నమ్మొద్దు. ఏ ఫుడ్ ఇన్ఫ్లమేటరీగా ఉండదు. కొంతమందికి థైరాయిడ్, కొంతమందికి పిసిఓడి, కొంతమందికి హార్మోనల్ ఇంబ్యాలెన్స్, కొంతమందికి ట్రైగ్లిజరైడ్స్ అనే ప్రాబ్లం ఉంటుంది. ఇలా నా క్లయింట్స్ కూడా చాలా మందికి చాలా రోగాలు ఉన్నాయి. బట్ వాళ్ళందరూ ఎవెన్చువల్లీ సక్సెస్ఫుల్ గా వెయిట్ లాస్ అవుతున్నారు. మొన్నే ఒక అతనికి షుగర్ లెవెల్స్ అనేవి బీభత్సంగా డ్రాప్ అయ్యి, మొన్న మార్చిలో వెళ్ళినప్పుడు మళ్ళీ అంటే 3 months టెస్ట్ చేయించినప్పుడు అప్పుడు తెలిసింది ఇది 6
6.1 ఉన్నదనేసి. సో ఆ టైంలో షుగర్ ప్రీ డయాబెటిక్ అని మళ్ళీ కన్ఫర్మ్ అయిందండి. అంటే 3 months అంటే ఇంకా కన్ఫర్మ్ అయింది. దాంతో ఇమీడియట్ గా నాకు భయం వేస్తే మా బ్రదర్ మీకు సజెస్ట్ చేశాడు, మీ వీడియోస్ కొంచెం చూస్తున్నాడంట. సో అప్పుడు నేను మీ డైట్ తీసుకోవడం, ఇంకా నెక్స్ట్ ట్రిప్ కల్లా డాక్టర్ దగ్గరికి వెళ్ళినప్పటికల్లా ఇంకా రివర్స్ అయిపోయింది, ప్రాబ్లం అనేది. నాకు ప్రెసెంట్ టాబ్లెట్ కూడా మాది వాడతాను సార్. దగ్గర అయినవడం అయితే మాత్రం నేను అదృష్టంగా భావిస్తున్నాను. లేదు మీరు కరెక్ట్ గా చేస్తున్నారు అంతే, ఇంకేం లేదు. నేను ఎంత కరెక్ట్ గా చేసినా సరే గైడ్ చేసే వాళ్ళు సరిగ్గా లేకపోతే నేను చేయలేం కదా. అసలు మా మదర్ కూడా పిచ్చికిపోయేవాళ్ళు. ఎందుకంటే మేము అంటే నేను చిన్నప్పటి నుంచి మా 10th స్టాండర్డ్ లోనే నేను 80 kgs ఉండేవాడిని. ఈ జనరల్ మామూలు ఎక్సర్సైజ్ చేసినా సరే ఏం అసలు ఏం ఉండేది కాదు. అసలు నేను తగ్గిన తర్వాత మా మదర్ కూడా మిమ్మల్ని కలాలనుకుంటున్నారు. వాళ్ళ డాక్టరే షాక్ అయిపోయారు అనమాట, ఎలా అసలు అని చెప్పి. దాట్స్ ద పవర్ ఆఫ్ డైట్. రీసెంట్గా చాలా వీడియోస్ చూసాను. అంటే బ్రెడ్ తినొద్దు అంటారు, మిల్క్ తాగొద్దు అంటారు. ఇలా మిల్క్ తాగకూడదా తాగొచ్చా అనేది ఎలా తెలుసుకోవాలంటే, పెరుగు అనేది డైరీ ముట్టుకోను. నాకు ఫర్ ఎగ్జాంపుల్ డైరీ పడుతుంది అని అనుకుంటే నేను మిల్క్ తీసుకోవచ్చు, కానీ ఐఎమ్ లాక్టోస్ ఇంటాలరెంట్, అంటే నాకు మిల్క్ పడదు అంటే దాన్ని మీకు పడట్లేదు. ఒకసారి మీ డైటీషియన్ అడగండి. ఇప్పుడు నా క్లయింట్స్ ఉన్నారు, చూసారు కదా, ఇంత సక్సెస్ఫుల్గా వెయిట్ లాస్ అవుతున్నారంటే వాళ్ళకి ఏం పడుతున్నాయి ఏం పడవో నాకు బాగా తెలుసు. మీకు ఏం పడుతున్నాయో తెలియదు అనుకుంటే ఇక్కడ డిఎం చేయండి. మీకు ఇంట్రెస్ట్ ఉండి ఫ్యాట్ లాస్ అయినా, వెయిట్ లాస్ అయినా, థైరాయిడ్ అయినా, పీసీఓడి అయినా ఏమున్నా సరే, ఆల్ ప్రాబ్లమ్స్ వన్ సొల్యూషన్. ఇక్కడ డిఎం సీరియస్గా 1-on-1 స్లాట్స్ కావాలనుకుంటేనే మాత్రమే. మన బాడీకి ఏ ప్రోడక్ట్ అయితే పడుతుందో మనం ఫస్ట్ దాన్ని గ్రహించాలి. దాన్ని గ్రహించి అది మాత్రమే మన బాడీలోకి పంపాలి. అప్పుడే మీ డైజెషన్ అనేది బాగుంటుంది. ఇక్కడ ప్రాబ్లం ఏంటంటే గుడ్డు లోపలిది తిన్నా బయట తిన్నా కూడా ఒకసారి బయట తినండి, మీ డైజెషన్ బాగా అవుతుందా లేదా చూసుకోండి. ప్రోటీన్ అబ్జార్బ్ అనేది ప్రోటీన్ 100% అవుద్ది. కాకపోతే అది మీకు ఎంత ఫాస్ట్గా అవుతుంది అనేది మీ డైజెషన్ మీద ఉంటుంది అనమాట. మీకు ఎగ్ వైట్ పడలేదంటే లోపలిది కూడా తినండి, ఏమైపోద్దు. మహా అయితే ఆ క్యాలరీస్ మీరు లంచ్లోనే ఎక్కడో తగ్గించుకుంటారు అంతే. ఇప్పుడు ఎగ్ వైట్స్ బాయిల్ చేసినప్పుడైనా, ఆమ్లెట్ వేసినప్పుడు ఫుల్ ఫ్లేమ్లో పెట్టినప్పుడు మీకు దాంట్లో సగానికి సగం న్యూట్రియంట్స్ తగ్గిపోతాయి అని తెలుసా? ఎప్పుడైనా స్లో ఫ్లేమ్లో పెట్టి కుక్ చేయండి. మొత్తం దాన్ని మార్చేసి తిన్నారనుకోండి, క్యాన్సర్లు, లేనిపోని రోగాలు వచ్చి డైజెషన్ అవ్వదు. ఎగ్ వైట్ అయినా, చికెన్ అయినా, పన్నీర్ అయినా, ఏదైనా సరే మీకు అది ప్రాపర్గా డైజెషన్ అయితేనే మీకు అది యూజ్ అవుతుంది. చాలా మందిని చూస్తాను, అన్ని తింటారు హెల్దీ ఫుడ్, కానీ వెయిట్ లాస్ అవ్వరు. కొంతమందికి మోషన్ అవ్వదు, బాడీ అంతా ఏదో లోపల కడుపు నొప్పి, కడుపు తిప్పేసినట్టు, బ్లోటింగ్ ఇష్యూస్, ఇలా చాలా రకాల ప్రాబ్లమ్లు చాలా మందికి వస్తూ ఉంటాయి. ఎవరి బాడీ కండిషన్ వాళ్ళకి డిఫరెంట్గా ఉంటుంది. అందరూ ఎగ్ వైట్స్ తినాలని దెర్ ఇస్ నో రూల్, అలానే అందరూ హోల్ ఎగ్ తినాలని దెర్ ఇస్ నో రూల్. కాబట్టి మీరు ఏం తిన్నా సరే మీకు ప్రాపర్గా వెయిట్ లాస్ అయినా, ఫ్యాట్ లాస్ అయినా, ఏదైనా మజిల్ బిల్డింగ్ అయినా జరగాలంటే అది మీ బాడీలో డైజెస్ట్ అవ్వాలి. న్యూట్రియన్స్ ఏవైతే మీరు తీసుకుంటున్నారో అవి లోపల అబ్జార్బ్ చేసుకోవాలి మీ బాడీ. హెల్దీ కస్టమైజ్డ్ డైట్ తీసుకోవాలన్నమాట. అలా తీసుకోవాలంటే ఏం చేయాలో మీకు బాగా తెలుసు. చాలా మంది కార్బోహైడ్రేట్స్ మానేస్తారు, సాచురేటెడ్ ఫ్యాట్స్ అంటే ఫ్యాట్స్ తినడం మానేస్తారు, వైటమిన్స్, మినరల్స్ ఇవేం తినరు. బాడీ కండలు పెరిగితే చాలు, ప్రోటీన్ ఒక్కటి తింటే చాలు. ప్రోటీన్ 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 ఒక్కటి తినకూడదు. ఎందుకనంటే ఓన్లీ ప్రోటీన్ తింటే మరి మిగతా న్యూట్రిషన్స్ ఎవడి ఎవరికి ఇస్తావు? మన బాడీ అనేది, హోల్ బాడీ అనేది మనకి అన్ని న్యూట్రిషన్ కావాలి. ప్రోటీన్స్, కార్బ్స్, ఫ్యాట్స్, వైటమిన్స్, మినరల్స్, మ్యాక్రో న్యూట్రియంట్స్, మైక్రో న్యూట్రియంట్స్. ఇట్స్ అ లాట్ ఆఫ్ డిగ్గింగ్ సబ్జెక్ట్ అనమాట. ఇంకా డీప్గా చాలా ఉంది వెళ్ళడానికి. అన్ని నేను ఒక వీడియోలో కవర్ చేయలేను కాబట్టి సబ్స్క్రైబ్ చేసి ఇంకా వీడియోలు గంట కొడితే మీకే వస్తాయి. సౌత్ ఇండియన్ థాలీ చూడండి, బెస్ట్ థాలీ. మనకి అన్ని న్యూట్రియంట్స్ వచ్చేస్తాయి. అంటే వెజిటేబుల్ నుంచి రైస్ అన్ని సమపాలనలో తింటూ మన పెద్దలు ఎంత ఆరోగ్యంగా ఉన్నారు. మనం ఎందుకు ఇన్ని రోగాలతో సస్తున్నాం? రీసెర్చ్లని, ఆ రీసెర్చ్లని మళ్ళీ కన్ఫ్యూజ్ చేసి పడేస్తున్నారు. ఇది తినాలి, అది తినాలి, అది తినకూడదు, ఇది తినకూడదు. ఎవ్రీథింగ్ ఈజ్ బికమింగ్ ఏ బిజినెస్. ఫ్యాట్స్ తినకపోతేనే నీకు రిస్క్. ఫ్యాట్స్ తినకపోతే మన బాడీలో న్యూట్రిషన్ ప్రాపర్ అబ్జార్బ్ అవ్వకపోతే లేనిపోయిన ప్రాబ్లమ్లు వస్తాయి. ఫ్యాట్స్ తింటే హార్ట్ కి చాలా మంచిది. గుడ్ ఫ్యాట్స్ అనేవి తీసుకోండి. ఫైనల్ గా నేను చెప్పాలనుకున్నది ఒకటే, నన్ను నమ్మితే నువ్వు ఇదే ఫిక్స్ అవ్వు. ఎగ్ వైట్ అయినా తిను, ఎల్లో అయినా తిను, నీకు ఏది నచ్చితే తిను. ఈ రీసెర్చ్లు, బొక్క బోగు ఇవన్నీ కూడా ఇప్పుడు నిన్న కాక మొన్న వచ్చినాయి. నీ బాడీకి పడినంత వరకు నీ బాడీని అడుగు, అది చెప్తుంది ఇది నీకు పడుతుందా లేదా. ఒకసారి తొయ్యి లోపలికి, పడలేదా మాని. నీకు ఏది పడితే తిను, ఏది పడకపోతే అది వదిలే. అంతేగాని ఈయన్ని ఆన్ని నమ్మి నీ మెంటల్ హెల్త్ని పాడు చేసుకోకు. మనకు నచ్చిన ఫుడ్ తింటే ఒకసారి హ్యాపీగా ఉండడం, తినండి, తప్పలేదు. ఎవ్రీథింగ్ బ్యాలెన్స్డ్గా తినండి. నేను హోల్ ఎగ్ తినేసాను, ఏమైపోయింది? ఎగ్ వైట్ తిన్నానే అరగదా? ఇట్స్ ఆల్ అబౌట్ యువర్ గట్ హెల్త్ అనేది బాగుండాలి అంటే మీకు నచ్చింది తినండి, మీ బాడీకి పడింది తినండి. ఎంత చెప్పిన తర్వాత నెక్స్ట్ టైం ఎవడైనా వచ్చి ఎగ్ వైట్ తినాలా, లోపలిది తినాలా, తింటే ఏమవుద్ది లాంటి క్వశ్చన్లు కానీ ఇంకోసారి రెడీగా ఉండే షెడ్కి పంపిస్తా. సీన్ అనదో ఫిట్నెస్ రోజు.